บ้านส่งกรุ๊ปจนนุ่มชีดกระโดดเชียบอมเชียบรับต่างอ่อนได้รู้ในขนมนังกาประเทศจีนที่กรุ๊ปนังจีนตะลังไงนี่ชมบ้านส่งพิยาซามวยเตอร์เอาตุ้มซอกตุ้มซอกจีนคุ้มเองสำราบในกัมพูชีแต่บ้านบ้านจอนพัดมีแต่รอฟังแล้วไงตอนนั้นหากคุ้มเองสำราบนี่เนยต่างเวียนเนยแต่เชียบสำราบเกี่ยวกับลายตะเกียสำราบตะเกียไก่ใช่ไหมខ្ញុំអត់ដឹងថាបុគ្គលម្នាក់នេះវាជាអ្នកណាទេមិនបាច់គាត់ហ្មងឯងខ្ញុំអត់ចេះហៅគាត់ទេបុគ្គលដែលប្រមាថមើលងាយគេទៅជាក្មេងសម្រាមណាតែបើប្រមាថពួកគាត់ជាមនុស្សដែលគេហៅថាថោកជាសម្រាមអាហ្នឹងខ្ញុំចេះប្រមាថតែបើប្រមាថគេជាអ្នកស្នេហាជាតិជាអ្នកសង្កេតការសង្គមក៏ដូចជាគេរិះគន់ដើម្បីឲ្យមានការស្ថាបនាចំពោះរដ្ឋាភិបាលហៅគេទៅក្មេងសម្ដាមវាត្រូវគឺការលើកឡើងរបស់អាក្មេងសម្ដាមមួយនេះគឺថាខុសអំពីអ្វីដែលកម្ពុជាចង់ប្រាប់ចំរាយឯងតិចណាគេជាក្មេងសម្ដាមតែកែឆ្នៃមិនចេញពីព្រោះអីណាសម្រាមគេមិនសមនឹងពួកអាសម្រាមឯងយកមកកែឆ្នៃណាបើដូចពួកអាអន់ជាងសម្រាមឯងនេះបានត្រូវយកមកកែឆ្នៃតែសម្រាមលំដាប់គេសម្រាមគេកែឆ្នៃរួចហើយគេមានតម្លៃរួចហើយប្រភេទសម្រាមគេមានតម្លៃណាក្នុងចំណោមសម្រាមដូចគ្នាណាក្នុងចំណោមសម្រាមមហាសម្រាមដូចគ្នាណាគេហៅថាមហាសម្រាមដែលមានតម្លៃណាតែគេកែឆ្នៃរួចអញ្ចឹងអត់ត្រូវយកគេមកកែឆ្នៃអីទៀតទេបើគេជាក្មេងសម្រាមមែនអញ្ចឹងនិយាយអញ្ចឹងចោះអាសម្រាមអាអន់ជាងសម្រាមលំដាប់ឯងនេះតើត្រូវយកមកកែឆ្នៃធ្វើគេធ្វើជាលិមក់អ្ហ៎មកថោកជាបច្ចុប្បន្នមានវិស័យពេកតាំងខ្លួនជាអ្នកវិភាគតាំងខ្លួនជាអ្នកបកស្រាយតាំងខ្លួនជាអ្នកដឹងរឿងរ៉ាវសពគ្រប់បែបយ៉ាងនៅកម្ពុជាតែលោកប្អូននេះគឺថាមិនបានមកឃើញទស្សនវិជ្ជាជាក់ស្ដែងទេព្រោះប្អូនចាំប្រាប់ចំរាយឯងតិចត្រូវហើយពួកអញធ្វើការរិះគន់បច្ចុប្បន្នហ្នឹងណាតែកំពុងស្រែកជេរកោកកោកកោកដែលកំពុងរិះគន់កោកកោកកោកមិនថាអាស៊ីសេរីមិនថាVOA VOD ឬក៏ Cambodia Talk Cambodia Daily ឯហ្នឹងគេតែគេធ្វើការរិះគន់បច្ចុប្បន្នសិតតែអ្នកគេមិនបានរស់នៅប្រទេសកម្ពុជាគេមិនបានមកមើលឃើញប្រទេសកម្ពុជាទេណាសិតអ្នកធ្លាក់ចុះពីលើមេឃមកហ្នឹងណានេះអាណាធ្លាប់រស់នៅប្រទេសកម្ពុជាមួយអត់មានទេហើយនិយាយយ៉ាងត្រូវណាស់តែមិនដឹងត្រូវអីទេមកឃើញទស្សនវិជ្ជាជាក់ឯងកម្ពុជាខ្ញុំជឿថាអាក្មេងសម្រាមអស់នេះវាមិនលើអស់ហ្នឹងទេនេះគឺខ្ញុំសូមផ្ដាំផ្ញើអាក្មេងខ្ញុំសក់បាទអានេះក្មេងសម្រាមអញ្ចឹងខ្ញុំក្រោមប្រាប់ថាលោកនៅកម្រិតក្មេងសម្រាមមានដឹងហ៎ហើយលោកមានសិទ្ធអីមកបោកប្រែមកលើកតវ៉ាលើកហេតុផលជាមួយនឹងមិនមែនគេអត់សិទ្ធអាថោកហ៎អាថោកអាបាត់សង្គមណាបើគេជាសម្រាមហើយមានតែអាបាត់សង្គមទេអាសម្រាមមិនស្មើបាត់ជើងអញណាអាសម្រាមលៀមមុខអាសម្រាមអន់ជាងសាច់ឆ្កែអន់ជាងលាមកឆ្កែចង់ប្រាប់កូនមីប្រហោងឆ្កែឯងតិចណាកូនមីប្រហោងដែលកើតចេញពីរុំឆ្កែណាបើសិនជាគេមិនមានសិទ្ធិលុត្រាណាតែគេមិនមែនជាប្រជាពលរដ្ឋតែដល់រាប់ណាគេជាប្រជាពលរដ្ឋមិនថាអ្នកណាជាអ្នកណាគេនៅតែមានសិទ្ធិរដ្ឋនំរបស់រាជរដ្ឋាភិបាលយើងដែលដឹកនាំប្រទេសតាំងពីបាតដៃប្រទេសរហូតដល់ប្រទេសមានសន្តិភាពនេះតាំងពីមនុស្សប្រមាណលានឥឡូវដល់មនុស្សជាង10លានយើងទឹកមើលថាវាមានកន្លែងណាដែលជឿថាហៅថាចាក់ហើយក៏ដែរយើងអាចជឿគាត់បានខ្ញុំក្នុងនាមខ្ញុំជាអ្នកសាវជ្រាវក្នុងនាមខ្ញុំជាអ្នកចុះតល់នៅក្នុងស្រុកហ្នឹងហើយខ្ញុំតាមដានយ៉ាងចិត្តយកចិត្តទុកដាក់បាទតាំងពីដើមការបោះឆ្នោតទី1រហូតដល់ទី7ខ្ញុំមកចុះចូលរួមគ្រប់របៀបការគ្រប់ស្ថានភាពទាំងអស់ខ្ញុំមើលឃើញថាមួយអាណត្តិទៅមួយអាណត្តិទាំងគណៈកម្មការជាតិយុបកម្មការបោះឆ្នោតទាំងរដ្ឋាភិបាលទាំងគណៈបញ្ញោបាយទាំងអ្នកចូលរួមគ្រប់គ្រងនយោបាយទាំងអ្នកបម្រើនយោបាយទាំងអស់គឺគេមានការយល់ដឹងជាបន្តបន្ទាប់រហូតមកដល់ថ្ងៃនេះអាណត្តិទី7នេះការយល់ដឹងវាខ្ពស់ពេកណាតែវាដឹងអត់ដងណាដឹងអត់ដងផ្ដាំផ្ញើទៅអាសម្រាប់លំដាប់ថោកធូរថ្លៃឯងតិចណាគេនៅតែមានសិទ្ធិទាំងអស់លុះត្រាណាតែគេមិនមែនជាប្រជាពលរដ្ឋខ្មែរដល់រាប់ណាគេជាប្រជាពលរដ្ឋខ្មែរទោះបីជាគាត់ផុសចេញពីកន្លែងណាឋានៈណាកលុកកលៀតណាក៏ដោយគេនៅតែមានការរិះគន់គេមានសិទ្ធិរិះគន់ក្នុងការស្ថាបនាប្រាប់ទៅអាស្បែកថោកឯងតិចប្រហែលជាឯងទៅងើបចេញពីនរោអានរោស៊ីសួតណាណា
อาโกนมีกระดุยชายกระดุยไม้พี่นังพ่อเจนพี่ไปห้องน้ำมาไอ้มันยีริคนเกสัตเดียร์เกสัตอาสำรามเจ้าโกนมีจ้าปะจอยไอ้นั่นตาเจนพี่นานมาได้โกนมีไปห้องชายต้องยีแจ๊ดไหมสำรามหลุมดับเกสำรามริคนดับใบสังกุมเจ้าอาสำรามหลุมดับอาบาดสังกุมไอ้นั่นตาริคนดับใบไอ้เกได้ริคนดับใบเลือดเชื่องอ่ะไอ้เนี่ยริดองวัดปะห้องกระดุยจำไม้กระโดนจะตายผมเปิ้ลรอยจำนวนนั่งเทียบก่อนไอ้มันบานลางทมจึงนั่งให้พรัวอาเท้าไอ้เวียเท้าเชียงชายการริคนดับใบกระดุยไม้ไอ้นี่ยีแจงเมาอ่ะเวียมันสมานมันทำไมเบียบใดพ่องกลมีกระตุ้ยเท้าอยัยตึงดักจังหมองเออข้าก็เชื่อชนกรรมก็เชื่อออกอซาโต้ปิ้งต่ำหั่นออกอซาโต้กระตุ้ยไม่ไอ้ไอ้ปิ้งต่ำหั่นกลมีเจ้ากระจอยนะตึกในหลังจังดักคลายจิตตึงเอาให้มวยจังคลายจิตเชี่ยมาให้ออกอซาโต้นั่งอ่าเลือกตั้งไอ้ดำปอกงาเอาแบบบอกเชี่ยปอรัดหลังกรอนเลยให้มาทำออกอซาโต้กระตุ้ยไม่ไอ้กลมีไปห้องชายจะรวมจำในกลมโตกระนับว่าเชื่อชนปิ้งต่ำหั่นแต่หลงอาณาคมโตฮะเมื่อซัวโกนมีสัพพังสาวเจยไอ้ติ๊กนะอาณาคมโตโกนมีสัพพังสาวเจยฮะฮะโกนมีเนรุ่งอาณาคิตาคมโตอาคณะปะปะเชียชนนั้นฮะเกณฑ์น้องเพื่อเธอประกาศปาตกรรมตูเตียงประเทศจงไปมีพบโลกฮะอาณาคมโตไอ้บ้าพะฮองกระดุยไม้ไอ้เมื่อเหมือนโกนมีพะฮองชายรับตะวันซอยสร้องไม้ไอ้เมื่อพะฮองขนาดไม้ไอ้จมฮอร์ด้วยกับบัดนะเบอร์เซนไม้ไอ้จมฮอร์มาในทางโกนมีพะฮองชายแบบเปิดรอยปูนั่งบางแต่พะฮองขนาดมือเต็มบางพะฮองคะแนนเจ๊ฮุดหมายจีนยูรอมไตรทำไมตัดเทียดแทนได้มากยิ่งใหญ่ทันจังปิดพรุคณะปักเชียจนเกี่ยมันเรียบจำเกี่ยบานเรียบจำคณะปักเชียจนเกี่ยบานเรียบจำมีแต่ว่าเบอร์ไอ้อันนี้สินาระโยนองการใหญ่ไอ้กรมเจนมาพรุหรือนะโกมีปะเฮาชายโกมีกระดุยเท้าจะลักโจปะเฮาไม่ไอ้เวงนะกรมเจนมาพรุนะคณะปักเชียจนเกี่ยเรียบจำสินาระโยนองการเรียบจำมวยจะเริ่มตั้งนะคณะปักคณะปักจะเริ่มตั้งนะอาโกนลางตามเชิงเขาได้บำเพ็ญประกวดประเชยนั่งอ่อยลางทั่วจีนในยุโรปเมตรัยหายคณะปะประเชยชนก่อบ้านนะเรียบจำดำในจีจราดามีดอกรถโคดอกรถป่วนนะรถป่วนดำในสำแบบชัวเมตรัยได้นั่งไงกับประเทศเกณฑ์อภิวัตเซนเซติเกมีนเนี่ยดักน้อมะจังใจท่าเกมีนเรียบจำรัฐบาลเกี่ยงเมียนจราดป่วนเนี่ยในยืนแต่ยืนดาวต่อยขวานาขวานรัฐเมตรัยอปะในยุโรปเมตรัยเองนั่งใจมาคือทางมันดำมากรอบเป้งวบดับเปิลปอนเนี่ยเนาะนะให้ไปจังจังให้ไปเตี้ยเจ็ดไปริจร้านไม่ตึงบกรวดนะยี่โกมีชาวปนกระดุยที่ให้ก่อจามแล้วฮะได้กับเทียมในยุโรปไรยูมาให้ยายแต่ยุโรปแพร่นักก็เนาะแต่รับแต่โจ้ปะเฮาไม่ไอ้เวงเบอร์เจนใหญ่นะเหลือโกมีกระดุยซอยี่ให้โกอ่านลุยบอลไม่โกมีกระดุยชายไอเฮียนไปเชื่อเกย์สระเกย์น่ะอาสำรานจะเท้าไอ้นี่ใส่เกย์ได้นะโกมีสัพพังประจำปุยประจำปะนี่ไปจะไม่ไปทุ่งสัพพังยูไปอ่านเปลี่ยนเป็นใส่ประดาวเวียพนันมีสัพพังไม่อาจอยไม่นี่พ่องนะเอาใส่ประดาวโกนพ่องก็มาเรียนเจนมาหนียัยปลัวไว้ได้กี่เท่าท่ามันมันจะการปฏิเนครสังคมนะเรียนหนียัยเอาไว้ได้จะการปฏิเนครสังคมกองปลัวไว้ได้มันมันจะการปฏินะกองปลัวไว้ได้จะการเปียไงน้องอันเชื่อไอ้หนุ่มดับซ่าซ่าชนะปางยูไม่ต้องสั่งแต่หนึ่งตึกเราตั้งโบสปักทอมรุ่นจังอ่ะทอมรุ่นกี่วันเยอะยัยกัมพูชีคือที่บอสเอาได้ปะจังปะจองดาบิดากบาลได้เอาใจปะโยนโครงการอย่างนั้นไอ้ตำรวจมาเตะบ้านจังโกมีเจ้ากับจอยไอ้มันย่อรอนทอนมันนู้นยังจะบอกบัชนาทเอาแต่เมื่อรอดทอนมันนู้นยังมีไอ้เกล้าฮะรอดทอนมันนู้นยังไอ้มันหาวรอดทอนมันนู้นยังจะมาไอ้บัชนาทแล้วจังไปต่อการตระกาตือบอกพระสมเด็จนักเชียร์ปอรัดดับไปส่งสลักสนาส่งนักส่งเซ็ตฮะจีเนะครุ่งๆประเทศพี่ไปเชียร์ปอรัดแต่ไอ้ไอ้มันเต้ารอรถแต่รอรอดทอนมันนู้นยังคงสภาพนั่งเต้าโกมีปะฮาวชัยโกมีกระดุยเท้าโกมีสัพพังสาวเจโกมีสำรามบาดกบบาดสังกุมนี่ไอ้ลูกไปเพียวคนมาแนทจิตนะที่มีมาอันนี้นะนะเกี่ยวกับตราคนมาแนทอาจอยมรายนั่งเต้นะนะอาจอยมรายนั่งเวียขมิ้นสมัติเพียบไอ้มาปนังไปเจนจมูกขณะปะตะเตี้ยเตี้ยพร้อมเรื่องไอ้เกี่ยวกับตราจอยมรายนั่งปรับเต้ากระดุยใหม่ไอ้โกมีชาวปะจอยชาวไอ้ห้องนะให้แต่ปรับตราจอยมรายคนมาแนทนั่งพ้องขมิ้นนะเกี่ยวกับตราเต้ไปเจนจนนะเชียงกะลาปะเต้ขมิ้นนะเกี่ยวกับตราจอยมรายคนมาแนทนั่งเต้นะก่อนมาคือมีการตะกุนตะทอมีตะจักทอบ่าชื่อภาษาคือลูกเจ้าตะมีกุนตะทอมีตะจักทอมันตอนลางกันหมายท้องเปรียบเทียบเชียปอรัดเปรียบเทียบชีวิตเกย์เติมสมานสับชายมีกุนตะทอไปนั่งติดติดกับเปรียบเทียบใหม่ไอ้ตัวสับชายวันนี้โกมีเผาชายครบตื้อตีตะก้อนในกรงมาเพย์แพรมในชีวิตแคทคือมาเชื่อจนยุบจบมาเพย์แพรมในตอนนี้แคทไม่โกมีกระดุยซ้อยจังใหญ่แจ๊กบ่อัดดังใช่ไหมไอ้ไอ้กับซักซาใส่ยนต์ปีบวัดสั่งดองเกตนะอาลาเวียมีนตรมนะมาพยปรามแคดกรองมาพยปรามแคดสามสับมวย
สามสมุยกรองไหมก่อนมาพยายามคาดสามสมุยกรองมวยริชนี่นะบันติดเตี้ยอาห้องเบียกเวียโจนะอันนี้อาลีดักซึ่งเวียโจมาเฉินเวียลางดอลสามสับปีคาดมาร้อยมาพยายามกรองดักริชนี่ติดเตี้ยเวียลางไงเวียลางเราฮอดนะคาดนับประเทศกงประเทศมันเป็นประวัติศาสตร์จีนเนี่ยดักมาพยายามบวงคาดโดยบนเดนะเราเนี่ยเวียลางคาดลางกรองนะติดเตี้ยเวียลางดักริชนี่เตี้ยลางจังอ่ะนะฮะตอนดังไหมอันนี้ประหารจะโชว์สลาได้ไอโชว์สลาติดติดดังไงถ้าประเทศกองพิชิตเราเมียนประมาณแค่ห้าเมียนประมาณกรงห้าเมียนประมาณเรียกที่นี่นะก่อนมีประหารใช่ก่อนโจมตัวต่อแจ้งสมัติเพียบมีสมัติเพียบไอ้แกกว่าใจลดชัดเท่านั้นไอคอนเตเรียนแถวประเทศนั่นน่ะฮะติดติดกองนั่นเตเรียนแถวประเทศให้ฮะกองนั่นเตเรียนชัดโยงเรียนไอติดเรียนมาซับซ่าระเบิดไอกองนั่นเรียนมันนะจะเมื่อกนอันจะลักมาเวงตากนอันอาทวนในยุโรปใจอ่ะนะได้มันจำมาปูอันกาเต็นปิตาโกเรียอันจอดเยี่ยจังได้เบนลังตามเชียงเขานะกาปนังปเจนกาชอชมุกคือเมียจ้าหลบักขนาดจะเมื่อกนอันใส่เมื่ออันย้อยกนอันทวนยุโรปใจใส่เมื่อไอจะเมื่อแต่กนอันเชิดบังอันตกบังปะห้องกันด้วยไม่อันตั้งปีคราวที่ดับเขาหมดไอจะเมื่อเมียต่างอ่ะกาเมียต่างอ่ะจำแนกดับเมียต่างอ่ะเมียต่างอ่ะแต่กาเปรียบเทียบเชียร์ปอร์ตเตอร์จนสกายเมียต่างอ่ะเมียกรุบหลบดับหนักเมียกรุบจงทรีกรุบจุ่มรงนะหรือโกมีสำรามเหมือนสมาบัติเชิงอันเล็กปนะเอาลูกอัดมินเมื่อเคยซอกกันมาหรอเอาลูกรู้จุดเล็กเงิดนะลูกคือแอปเนี่ยเงิดนั่งไหนแต่เดียวละควะแม่ในตัวอันเด็บในตัวอันเมียนปีแบบเนี่ยควะเมียนมาจากเมียนไงคือลูกอัดจะมาหรือไหนโกมีกระดุยเท้านะนะเดียลอาควะบ้านวิธีเรื่องตรำเต้าครัวอาควะวิมีนเพนตามาจำเฮียงจังเวียดนักนอนประเทศเตยรอบเพียบงงงบงงงลรงเงือกรงงี้รงเงือนะเลี้ยซ้อนหายก็มาทาว่าเพนตัวอันนี้ควะเงือกไออัดเมียนแน่ในอันคริสบางหรอหนักนะเงือกเด็ดจังลูกอัดบอกลือเด็ดจังนี่ฮะไหนคือไอ้อ่อนลูกกันตายกัดปนท้อยกัดปนตัวปีเชียบรอดฮะเชียบจนฮะนักพนันพญาโยรำใจใหญ่เต้านะบอดเบียนไงคลือไงสว่างไงแก่แปรไงสถาปนาดำไปเป็นเชียร์ปอร์เต้เบียนเบียนต่างวัดเชียงนังเอจังใหญ่แจ่นะติ๊กเตี้ยกิเลนเจ้าการลูกไปย่อมใหญ่จะได้จะได้กิเลนเจ้าการลูกให้เบียนเบียนไอ้เจ้าการลูกเตี้ยบัดดังไปลูกดังสักลูกไอ้อ๋อไอ้เบียนเถ้าการไอ้ลูกนะนะคนแม่รวยบ้านเยียยูยูเต้าดูกระดุยไม้เยี่ยจังคนมีสัพพังสาวใจนี่นะไม่มันเกลี่ยเถ้าการลูกเตี้ยลูกก็เลิกดังสักดังไอ้อ๋อไอ้เบียนไอ้เตี้ยให้การดักมองประเทศยังอันใหญ่ติ๊กอันปังฮาวแถบไอ้ติ๊กนะลงดับปูอันนี้มันเรียนนี่แต่เปรียบเทียบอยู่บนในยุโรปใจใหญ่เต็งเกท่าอาสไบเท้าเวียรถโรอาเท้าโดยขี้นะบางคนได้เคยยิ่งอาเล่าอาเท้าแต่ปีประเทศนั้นเถื่อนบางประเทศปอรัดเกาโต้กัดโต้ได้การดัดรูปโดยขี้นะอันนี้คือมันใหญ่ปะปอแต่ดับประเทศนะแต่อาณาเถื่อนกินดัดรูปอันนั้นง่ายกวดดังนะอาเท้าปีเนี่ยนั่นคือเวียรถกับไหลเท้าโดยขี้อาเท้ารถโรอาเท้านะอาเบารถโรอาเบาอาเมียนกบนัดอักระเวียรถโรเนี่ยเมียนกบนัดอักระนะจังดาเปตีบังพอดเมียนไอเดียเคยยิ่งนะแถวบ้านปะเจียปรัดกาลตัวนักรูปนะเก็บไปชังเกเจนะประเทศนี้ประเทศนู้ประเทศน้าฮะประเทศน้าบองโอนเมื่อเคยไงตามบันไดสังกุมประกาศจะเมื่อเคยไงนะโจรมเตรียมความอาเท้ารถรอเท้าอาแล้วจะปะเจียจนเบาตัดจัดปะเจียปรัดดำไม่ไอ้เก๋นะตีบังพอดแต่ตัวรัฐพอลปนใต้ขอนแผลท่าอาเท้าประเทศน้าก็ได้เวียข้องปีอาเท้าประเทศยึงอาเท่าประเทศเก็บประเทศปอร์ตเก็บเมียนสันปฏิกันได้เหมือนเมียนกาเมียนจำนาคาทั่วไปจะพูดประเทศปอร์ตเต้แต่อาเท่าประเทศเยอะนี่นะเฮียนปฏิกันเฮียนบัญชันสักการะเพียบเรียนทั่วไปมวยอาเท่าประเทศเยอะเวียนเมียนจำนาคาเพียบเบียเจ้าประกันทานนี่เจี๊ยบบัดละเมื่อเจ้าแสดงนะจังอาเท่าประเทศเยอะเบียเท่าดาวลงดักหน่อยฮะบอกอ๋อลูกแน่นเจ๊ช่างอ๋อลูกจังโจรวมประช่างขนมใหญ่ใหญ่ดังดังไปถักนากัมพูชีสปากุมตราดรวมตัวสปากุมคนไทยเอาลูกวัดจังเลยสปากุมอะไรสปากุมนั่งสปากุมได้แต่บอลช็อตได้กับบัตรนะไต่ซ้ำอะไรไอ้วันนั้นได้กับเพลิงไหนนั้นนะนั่นไงเนี่ยดิคนดังไปสถาปนาโดยผู้อันไอ้เวียบได้เชียร์เวียต้องวัดไปอ่านอะไรซ้อนไหลก็มันยิ่งนี่ยิ่งจังๆนกกระบายอันนี้อันอันอย่างเอาลูกนี่ยิ่งคือเอาลูกจังบ้านตายเอาไว้เอาลูกมาตาบอลลูกบอลลูกจังบางกันไหนไอ้กันไหนถึงเรียกบอลลูกเอ๊ะโกมีกระดุยชักแก๊กเนี่ยนะจังบางกันไหนจังตีนะ
มียนะจังบ้านกำนาเจกีครอจังบ้านชีวิตเพียบมวยแต่เชียร์โปรตัวโยบานซอมสอปเมียนมกเมียนมดเนื้อบรรดาประเทศเนียเนียเนียเวียมันทำโอชกายเลยไปจับบอลนะนะได้สายอันเมียนในโยรอดมันใจจิจิกายจิสักกายให้จิกายเป็นมวยเทียดนะนะเตียงตะโกนจิจิกายเตียงตะโกนนะบางอันยังไปเท่าดอนลำดับนั่งนะเต่านาเมานานะอันดาวสังสอยสร้องกรบกบาลไอเกมือกระดับเลยง่ายรอไงนั่งก็มาเก็บดังฐานทำไมนะเยอะเลยมดระเพียบอันวิมีนขบวนไปหรือในโยรอนใจอันวิอาจาวิอาจานะนะไว้บรรบอกประหาบานแต่ปลอดเองนะเวียได้แต่คลังมวยประเทศนาเลยได้คลังประเทศนาเลยมันมวยยวนมันคลายจากเงี้ยเงี้ยการกองโต๊ะชีชุนเกลเลนเตอร์กาให้จะรับเอาลูกจะรับกับเตรียมยังชิบบ้านไหนไอซาบ้าอันวิปะประชาเมื่อประชาชนเตาการหรือเตาการเป็นนักดังไงฮะเราการเริ่มเราการเบิกสำคัญอาเมดักนอมอาจอยมายไอเนี่ยโกมีกระดุ้ยชายโกมีกระดุ้ยเท่าโกมีสัพพังสาวเจโกมีสัพพังบัตรได้โกมีหนุ่มเอาเจโกมีอย่างยิ่งซ่อนอันเจไอไอสดยิ่งยักยิ่งสดทว่าเตียงฮะหายบางไอเมียนกระนาปะประช่างมากโกมีอย่างยิ่งซ่อนไอกำเจนมาปลุกเรื่อยโกมีสัพพังจะรับเลยแต่การเตรียมไปประเทศมีสองเตรียมไปเอาลูกเด็กนั่งนี่ให้คือการระบบในการในประเทศกัมพูชีให้พอลูกเอาบอกบอลตามระบบบอลดับโกนมีแต่ด้วยเท่าไหมดังพญาจีซาเนี่ยมาดังทาอาจอยมาไรนี่อาคารเวชมุ่ยเต้นะจังสมพดังพญานะเมื่อยำโจแต่เมื่อโปรไฟล์เรียติกแต่หายจีเวียมดังเด้นั่งไงสัมแปนวีเรตู้สัมแปนวีเรตู้ตุ่มแป้นวีระตู้เอ๊ะหมกหมดเลยหลอกบัวที่ระบองผลนี่นี่นางกินเนี่ยเมื่อใช่ไหมนี่ตุ่มแป้นวีระตู้นี่นี่อาซองอัดซัลอาซองซีเบิลอาซองซีกระดับเฮ้ยคู่เช็ดมองในบองผลเมื่อหมกเวียหมกโดยตะฮอมกับดุยไม้เวียจังโกมีตะฮอมกับดุยแก่อันนี้กัดเจนปีกับดุยแก่อันนี้เด็กในวัดจะใบวัดวัดเตาหายกี่แบกปูนักแบกปูแบกคู่ขบ่าไหลนะนะพญาเตาอาตุ่มแป้นวีระตู้วีระตู้ตู้น้องไปหายตู้มาชุบตุกนักสะสมมาจิตลมจิตใจมาร้อยปูจังเตานะเรียนทอสดทอลสดเรียนทอเรียนซัลสดมันตรังเพลาไว้บันเจนมันใหญ่ส่งไปแต่พิศากมาก่อนเยอะใช่ปะฮะรับตาโกนมีกระดุยเท้าโกนมีตําปูกชกายอันติ๊กนะมาจังเจลบดักโดยปูอันจังเจบองปอนอันจังเจสัตว์เชียมแบบบองอันจังใหญ่ท่าแก่เรียนเจบ้านปิรุให้อ่อยบ้านละอ้อมาพดจำมาประโยชน์จมูกอันใบตะพดามพงาไอจมูกไอกำศเต้นะแต่ถึงสองสุดท้ายนั่นไงเต้าบุ้ยพังนะหรือโกนมีปะฮองชกายตรลับนะอะไรถึงแล้วจะบังสปอร์จให้เวียเสียเปียจีกุ๊กว่าเวียหาท่าสามัญธรรมดาสามัญชนนะจังจะรับแต่โจ้เศร้าจะร้องไม่ให้มือท่าเวียยังไม่ไอ้ยังไม่แต่กระทำหายอย่างกระชังไงโกมีเจ้าโจ้สโนดได้นักนอนปฏิหารลีสระอันลีเปรย์อันลีมันใหญ่จะซาไอ้นอนกระดาษหายให้บางโอนนั่งไงให้ขยมกระสมอันงานกรุบกริบสู้แต่การปกไม่บางโอนถึงอ้อมบังบังทุกการไล่มันบานจิมเรียบสู้นั่งไงให้การไล่บอกขยมก็มีระยะเปย์คลายมองได้โดยสารแต่จำเป็นเธอได้ต่อครูเหมือนเต็กนั่งไงให้กระสมกรุบจุนปอข้อตรายกระสมคันแต่อภัยโตจ้าการไล่ดอกบอลที่เข้มก่อนมาดาที่เป็นจับกรุบจุนปอดอกไม้บางปอนต่างอายจุดไปแต่สุดไปสกมันกรุบประตูเตียนเป็นบางกรุบรองคุซามเป็นสนางอ้อเป็นสกหยิบกรุบกรุบเหนียจ้าคนจ้านจุดเดือดเลียโอ้บองฟลิปอันสุดได้บ้าแค่สุดได้สุดใจนั่งไงดาวบ้างไปจับโดยชาแต่ยมมีนเธอได้ตัวกลัวเหมือนเต็กนะอาชีพใช้พ่อไงนั่งยมเพื่อชีพเป็ดเพื่อการไล่เหมือนเต็กแต่เป็นการสนมปอปีบองใส่เหมือนเนี้ยกวาดในประเทศกัมพูชานะยมส่งบันบันเจนได้โดยชาแต่กวาดชิ้นนั่งอาบัสเซียเท่าเตี๊ยบอาสมรามเหมือนสมาบัติเชิงยมมันคลางเป็ดเตี๊ยบสนมปอยมเพื่อการไล่โดยชาแต่เกย์ขนาดเกย์ขนาดจับนั่งไงจับจับไปตาในอาคอนเชิร์ตบ๊ายบาย